원래는 거의 이것이 요 정도 있었어. 네, 요 정도에 세가지고 땜빵을 해갖고 몇 년 전에 썼어요. 한두 번. 근데 거기서 한 10cm, 20cm, 아니, 한 5cm 정도? 거기에 또 새더라고. 근데 그냥 뜯어봤더니 바로 이 구찌 옆에가 먹어가지고 거기서도 새요, 물이 이렇게 제대로. 그러니까 저희는. 이렇게 하면 끝나요. 그러니까 내가 하는 말이 그래요, 이게. 아, 왜 일을 엄청 만들어놨어? 그거 좀